Want to study in Germany? Then Excella is the best option. Admissions with scholarships available. Call 9881 96666. కృష్ణా జిల్లా వాసుల చిరకాల వాంఛ 17 ఏళ్ల ఎదురుచూపు ఫలించబోతున్నటువంటి తరుణం. నాడు ఈ జిల్లా వాసుల యొక్క ఆకాంక్షని గుర్తెరిగి ఏ మహానుభావుడైతే ఈ యజ్ఞాన్ని ప్రారంభించాడో ఇది దేవుని చిత్తం. మళ్ళీ 17 సంవత్సరాల ఎదురుచూపు తర్వాత ఆయన కడుపును పుట్టిన బిడ్డ ద్వారా ఇది కళ సాకారం అవటం, కృష్ణా జిల్లా వాసుల యొక్క కళ సాకారం అవటం, పనులు ప్రారంభోత్సవం కేవలం ఓట్ల కోసం కాకుండా నిజాయితీగా నిజంగా చిత్తశుద్ధితో ప్రత్యర్థులు కోర్టులతో వారికి ఉన్నటువంటి ఆయుధమైన వారికి ఉన్నటువంటి బలమైనటువంటి కోర్టుల్లో పెద్ద పెద్ద ఫీజులు ఇచ్చి లీడర్లను పెట్టడం ద్వారా గడిచిన 3.5 సంవత్సరాలుగా బందరు పోర్టు నిర్మాణానికి అడుగు ముందుకు పడనివ్వకుండా ఎన్ని ప్రయత్నాలు చేసినప్పటికీ కూడా సంకల్పం, జిల్లావాసుల సంకల్పం, ఈ రాష్ట్ర ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారి సంకల్పం, చిత్తశుద్ధి, దేవుడి దయతో ఇవాళ అన్నీ సానుకూలమై పనులు ప్రారంభోత్సవం చేయడం జరుగుతుంది 22వ తారీఖున. దానికి కావలసినటువంటి ఏర్పాట్లని సమీక్షించడానికి, పరిశీలించడానికి జిల్లా యంత్రాంగం అంతా కూడా ఈరోజు ఇక్కడ రావడం జరిగింది. ఎక్కడ ముఖ్యమంత్రి గారు దిగాలి, తర్వాత గంగమ్మ తల్లికి ఎక్కడ పూజ చేయాలి, వారి సమక్షంలోనే పనులు ఎలా ప్రారంభం అవ్వాలి అంటే సముద్రంలోకి బ్రేక్ వాటర్ అంటారు. బ్రేక్ వాటర్ అంటే కొండరాళ్ళని 45 మీటర్లు సుమారుగా అడుగున, కింద వరుస 45 అడుగులు 45 మీటర్లు, పై వరుస పైకి వచ్చేప్పటికీ 12 మీటర్లు వైశాల్యంతో అంటే ఉండేటువంటి బ్రేక్ వాటర్ కొండరాళ్లతో గోడ నిర్మాణం చేయటానికి, అంటే దక్షిణపు గోడ అట్లాగే ఉత్తరపు గోడ ఇంకా తక్కువ ఉంటుంది. దానికి అక్కడ పూజ చేసి పనులు ప్రారంభోత్సవం చేయడం జరుగుతుంది 22వ తారీఖున. దానికి కావాల్సినటువంటి ఏర్పాట్లు, అట్లాగే ఇక్కడ పైలాన్ ఏర్పాటు, అంటే పనులు ప్రారంభోత్సవం సందర్భంగా అదొక తీపి జ్ఞాపకంగా ఇక్కడ పైలాన్ ఏర్పాటు. ఇక్కడి నుంచి బందర్ టౌన్లోకి వెళ్ళిన తర్వాత అక్కడ ప్రజలను ఉద్దేశించి అక్కడ పలు అభివృద్ధి కార్యక్రమాలకు శంకుస్థాపన. బందర్ మండలంలో ఉన్నటువంటి గ్రామాలకి తాగునీరుకి అవసరాల కోసం, అట్లాగే బందర్ మున్సిపాలిటీలో తాగునీరు అవసరాల కోసం మరొక 45 కోట్ల రూపాయలతో ఇట్లాంటి పనులన్నీ కూడా బందర్కి ఇప్పటికే మంజూరై
పనులు ప్రారంభ దశలో ఉన్నటువంటి అన్నిటికి కూడా శంకుస్థాపనలు కానీ అవన్నీ కూడా అక్కడి నుంచే ప్రారంభోత్సవం చేయడం జరుగుతుంది. అలాగే 2000 చిల్లర 2100 చిల్లర ఉన్నటువంటి టిట్కో అపార్ట్మెంట్లో ఇప్పటికీ అన్ని సౌకర్యాలతో ఏమేమి పూర్తయిపోయినాయి అంటే టిట్కో ఇళ్ళు నిర్మాణంలో జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రిగా ప్రమాణ స్వీకారం చేసేప్పటికీ సుమారుగా ఒక 700 నుంచి 800 మాత్రమే పనులు ప్రారంభమై మిగతా ప్రారంభం కాని దిశలో ఉన్నటువంటి వాటన్నిటిని కూడా నిర్మాణాలు పూర్తి చేయడమే కాకుండా వాటికి మౌలిక సదుపాయాలన్నీ కూడా రోడ్లు కానీ, డ్రైనేజ్ కానీ, సివరేజ్ ట్రీట్మెంట్ ప్లాంట్ కానీ, అట్లాగే ఓవర్ హెడ్ ట్యాంక్ కానీ, ఇక్కడి నుంచి పంపుల చెరువు నుంచి పైప్ లైన్ నిర్మాణానికి కానీ వీటన్నిటిని కూడా మంజూరు చేసి వీటన్నిటిని కూడా నిర్మాణం చేసి పూర్తయిన అన్నిటికి కూడా టిట్కో ఇళ్ళకి తాళాలు అందించేదానికి ప్రజలకు తాళాలు అందించే కార్యక్రమం కానీ ఇన్ని కూడా బహిరంగ సభ దగ్గరే జరిగేటువంటి కార్యక్రమాలకి ప్లాన్ చేస్తున్నాం. దానిలో భాగంగా ఇవాళ జిల్లా యంత్రాంగంతో కూడా స్థల పరిశీలనకు రావడం.